Morning ครับ Good morning guys Hi อันยองครับเมื่อกี้ไหม I just tweet on my Twitter that I miss you my fan club news and then I got to live on Instagram Pete Jack So today is Sunday right What is your plan for today ครับยังไม่ได้ทานเลยครับแต่ว่ากินกาแฟออเดอร์กาแฟมาแล้วครับ Can help me to time Yes sure What is your question Namaste สวัสดีครับมักคือคิดถึงเหมือนกันครับ Relax I really like this song so much I am I It is so cute โอ้จริงเหรอ Thank you Te amo Hola Hola Latino GraciasSo I miss you mucho. Right? Look at me now. Selamat malam, selamat siang, ครับ. Hi, Indonesian. How have you been? Nothing. What is song? I am. Hola, ครับ. Pen คือเข้าไปอยู่ในใจเธอครับวันนี้. Is your pen right? For sure.But I think is your plan is done already because you're in my heart right now. Ah! Hello, what? What a cuber! You guys are so cute. Maha, Mabuhay, Philippines. Si Piro, you did your most. So Argentina, hi Argentina. Hi from Taiwan. Hello, Taiwan. Cup. Ohayo kasama. Konnichiwa. Cup.นิฮงจินเดอร์ Hello My Tiamo Yep Tiamo too So lazy day right ฟังเพลินมากมากๆเพิ่งมาครับน้องอารัญญา You're so cute Good afternoon right now I'm not morning right now right because right now it's 11 AM in Thai and my country is the weather is so fuck oh, sorry so freaking hot Life is like a galaxy. Yang saya ada. Selamat Hari Raya. What does it mean? Tiamo. Hola, Mexico. How's Spanish going? Great for me, Cuadro. Yes, I'm home, right? Hi, Sheila. Home. Yang saya. Drive into drive. เป็นยังไงบ้างครับผม You rush. แปลว่าอะไรBrazil. Hi. So, I think today gonna be a good day because so get up and then I feel like I'm non-tempim. feel like I'm non-tempim. เพราะว่าอะไรอารมณ์ดีแต่เช้าเลยให้หน่อยเถอะนานๆทีนะจะได้แบบว่ามีอารมณ์ดีกับเขาบ้าง Hola. Drive into up. Oh, funkCannot stop this song because ชอบมากเลยอ่ะมาคิดตาครับความผมยุ่ง No I just like a curl my hair ไม่เพิ่งไปแบบดัดเพิ่มมาคือถ้ามันไม่เป่าใช่ปะถ้าโอ้ยเมาส์สุดๆเสียงเพลงมันดังไปปะ You can hear me right คือถ้ามันไม่เป่าเลยมันก็จะแบบว่าโซแบบลองกองเอ้ยส่งเงาะหมายถึงว่าผมก็จะแบบอยากส่งมากเลยแต่ว่าเราตั้งใจเพราะว่าแบบมันเริ่มคลายแล้วก็มันก็คลายไปเลยแบบว่าไม่ก็เลยไปดัดเพิ่มมาแต่ว่าพี่ปุ้ยย้ำให้ด้วยเพราะว่ารอบแรกมันแบบไม่ติดอ่ะด้วยความที่ว่าผมเรามันตรงมากไง get a straight hair right but it's so hard to curl ก็เลยต้องทำสองครั้งDeja vu เมื่อกี้อะไรนะฟังไม่ทันเลยขอโทษ วันยองเวอร์แบบอยากโดดร่มปะ อยากไปกระโดดร่มออกจากเครื่องบินสุดๆ
แต่ว่าเออมันเริ่มโดนยูจินกับน้องคนเล็กตกแล้วกินข้าวยังครับยังไม่ได้กินครับ You don't feel tired going to around so many time in my head Peru I have Peru ดีครับพี่แจ็คเออพูดถึงพี่แจ็คแล้วไม่ขอโทษด้วยนะ so I'm so sorry when you talk about พี่แจ็ค the last episode on about it a bit right so I think when I reading the script and then feel like I but my thing in my opinion right the dialogue that Jack said is not it doesn't mention but I think พี่แจ็คlike justเป็นห่วงพูดยังไงเป็นห่วงพูดยังไงทำไมถึงไม่ออกเป็นห่วงภาษาอังกฤษ take care หรอไม่ใช่เฮ้ยเป็นห่วงหาก่อนเป็นห่วงภาษาอังกฤษเป็นห่วงเป็นห่วงเชพูดไงเป็นห่วงเฮ้ยลืมอ่ะทำไมคำนี้เราคิดไม่ออกล่ะเป็นห่วงอ่ะมันต้องเป็นห่วง try to English worrying หรอ attentive caring I think Jack is caring about chair and so caring and worrying about like a career like achieve something so he had to say that sentence to worry thank you to chair แต่ว่าอย่างแต่ถ้าเป็นไมค์อ่ะตอนไมค์อ่านใช่มั้ยไมค์ก็แบบทำไมต้องไปยุ่งเรื่องความรักคนอื่นเหมือนกับการที่เท่าในพาร์ทกับกันในความเป็นจริงของตัวเราใช่ปะเออตอนที่แบบว่าบุ๊กโทรมาแกล้งรายการอะไรนะรับสายอะไรสักอย่างอ่ะแล้วไมค์ก็แบบอันนั้นแบบเราพูดจริงๆเลยเรารู้สึกว่าความรักแบบมันคือมันคนละแบบคนละ mindset กันเลยอ่ะเชกับไมค์ so different mindset about the when you love someone เออไมค์ก็เลยแบบขอโทษแทนเชียร์ด้วยครับ I'm sorry เอ้ยขอโทษแทนแจ็คด้วยนะครับ I'm sorry for Jack นะครับ The live so don't angry Jack นะครับ I think he has the good อะไร good caring about his brother just like that ครับ okay so อะไรยังไม่พูดไปเลยอ่ะผมคนนี้มันแบบเจ๋งเนาะเข้าใจที่ไม่พูดปะทุกคนไม่งงใช่ไหมเฮ้ยใครอ่ะตึงตึงพูดไม่หยุดเลยอ่ะนานๆทีเนาะแบบไม่ได้พูดแบบจริงจังนานมากไปดูใน Twitter ดีกว่า Did you understand me right Take care of yourself Yeah thank you Thank you so muchวันนี้ไม่ได้ไปไหนครับวันนี้นอนไม่แบบเซ็งมากอาทิตย์นี้จะเป็นอาทิตย์ที่ครบ4เดือนของลำไส้อักเสบใช่ไหมลำไส้อักเสบรีคอเวอร์1อาทิตย์ทอมซินอักเสบรีคอเวอร์1อาทิตย์หวังว่าจะไม่มีอะไรแล้วนะ So I talking about I'm sick that something like a stomach right?And I admit at the hospital for weeks ago, and then I recover 1 week. Then I got sick, like high temporary, like a 39. I admit again last week, and then this week I recover again. So I hope that the next week for tomorrow, everything is gonna be okay for myself and my health. So try it for recover and go to the gym, like start it again.Thank you ครับสวัสดีครับน้องข้าวข้าวบื้อทำไงดีอ่ะเราว่าเราแบบเขาให้จะแบบไม่ไหวแล้วกับไอ้บื้อยิ่งเพลงนี้แบบมองแน่นๆคนสวยต้องมองแน่นๆ Understand right that I talking soSorry for my English, Nakap. But I wanna go somewhere to like Singapore again for using English, like a baby English. Sorry, Kap. Wow, why, where are you guys?
in your country what time don't sleep law I can go to the effort get ten day I do it already on my TikTok right Chinalat นะครับ so I book to like I am ด้วย flower to เราชอบท่อนต่อรถไฟมากเลยเราชอบไปดูแฟนแคมใช่ It's just like the choreography on Flower Jisoo right that the Jisoo and the dancer YGX like ต่อแถวอะ like a for like a train like it's so cute it's on a light tea all eyes on meไม่รู้เลยครับน้องอ้อม90 เออก็อยากแหละยังไม่ได้ทานครับคิดถึงครับน้องปิงค์Yes, project. Life collection คือแบบ Oh my god. ยิ่งๆของเจนนี่อ่ะ Did you guys know? ขอบคุณคำลงข้าวใช่พี่เซ็งมากเลยแบบเซ็งจริงนะเซ็งแบบใช้คำว่าเซ็งเลยแบบพี่บอกแบบพี่เล่าให้แบบว่าเพื่อนกับแบบพี่เทรนเนอร์ฟังพี่วินเลยแบบว่าไม่อยากไปไหนแล้วไม่อยากเข้าโรงพยาบาลแล้วมันครบเดือนนึงที่แบบ1เดือนนี้เข้าโรงพยาบาล2รอบมันไม่ใช่เรื่องเล่นๆนะมันแบบมันเซ็งมากอะไรเงี้ยแล้วล่าสุดใช่ไหมที่ไม่ไป the last story that I go to the hospital something like เจาะเลือดภาษาอังกฤษพูดอะไรวะเจาะเลือดเนาะเจาะเลือดยากอะ vein puncture so checking my blood like a accept สับแพทย์อะยากจังมีใครเป็นหมอไหม เออนั่นแหละเพื่อแบบไม่ไปเจาะเลือดใช่ไหมเพื่อดูว่าการอักเสบของเลือดมันของทอมซินล่าสุดมันเป็นยังไงใช่ไหมแล้วเฮ้ยน้องลีโอก็อะไรเนี่ยพูดดีนะก็เลยแบบมันไม่ซิ่งมาตรงที่ว่าก่อนหน้านั้นน่ะที่เข้าโรงพยาบาลใช่ปะอันนี้ร้อยฟังเฉยนะอยากให้ทุกคนดูแลตัวเองมากๆค่าเลือดค่าการอักเสบของเลือดอะมันแบบปกติแล้วคุณหมอเล่าให้ฟังว่ามันจะไม่เกิน5แบบมันรู้ปกติเลยใช่ปะแต่วันที่ไม่ไปแอดมิดเมื่อสัปดาห์ก่อนที่ไม่ไข้ขึ้นสูงไป39อ่ะค่าการอักเสบอยู่ที่95ซึ่งเป็นเพราะไม่อดแบบอดทนมา3วันก่อนที่จะแอดมิดใช่ไหมเพราะมีอาการมาแรกคืนแรกทำไมก็กินยาพอวันถัดมามันก็ไปเทปกติก็ไม่ได้เป็นอะไรก็คิดว่าตัวเองโอเคดีแต่มันก็มีไข้ประมาณนี้นิดหน่อยจนแบบคืนวันเนี้ยคืนของวันเนี้ยคือมันแบบเหมือนFeel like my body like explode like a boom because I high temporary and then in the evening the day 3 I decide to go to the hospital because my temporary my body like 39 degree and คุณหมอบอกว่าค่าเลือดอ่ะมัน95ใช่ป่ะแล้วพอเมื่อวานที่ไปเจาะทำทุกอย่างก็คือค่าเลือดมันกลับมาเป็นแค่เหลือแค่หนึ่งละคือการอักเสบของเลือดทุกอย่างมันปกติแล้ว it's normal right now so แค่จะบอกว่ามัน amazing มากคุณหมอยังบอกเลยว่าตอนนั้นคุณทนตอนนั้นคุณหมอเรียกใหม่ว่าเธอตอนนั้นเธอทนได้ยังไงแบบปกติมนุษย์แต่ปกติคือแค่5ใช่ไหมแล้วไมค์ก็เด้งไป95เออแต่ตอนนี้กลับมา1แล้วปกติใครคือพี่แจ็คฮัลโหลน้องปอคิดถึงI wanna dance I will be with you นะโอเคไหม and it talk about อะไรวะ I go to the hospital right and then doctor said it's normal อักเสบพูดอะไรอ่ะอักเสบ inflammation เหรอยากจังโอเค blood inflammation test โอเคIt's so hard. Okay, I will explain for you. The last 2 days ago, that I go to the hospital for recheck, follow up my health and checking the
blood inflammation for the normal people like five is so normal ต้องแบบไม่เกินอ่ะ but the last week that I admit I got a 95 blood inflammation so it's so high like you're not normal right now so abnormal and then but right now everything is okay because it's just one เข้าใจไหมยากจังใครก็ได้เป็นโดเรมอนให้หน่อยได้ไหมพี่ไมค์ครับสวัสดีครับเม็กซิโกมาเลเซียฮัลโหลไมค์วิกตอเรียแฮปปี้เบิร์ธเดย์แฮปปี้เบิร์ธเดย์ if your birthday right now it's your birthday today so happy birthday guys hope you are the best for everything นะครับสวัสดีค่ะเทลินโดโคเอรัสไฮไฮครับนั่นแหละเหมาสุดๆไม่ได้คุยกันนานอ่ะหนวดหายแล้วเบื่อน้องปิงทอลกับ in on Twitter น้องปิง said about my breath หนวดไม่ได้หายไหมโกนอีกแล้วอยากให้ไว้เหรอถูกไหมไม่รู้อ่ะแบบมันก็ชินแล้วมันก็ไม่ชินเลยเนี่ยแต่มันเราคนไวไหมเมาสุดสุดชินโฮมขอร้องได้ไหมทำอะไรกันอยู่อ่ะเธอทำอะไรอ่ะมีแต่อินเตอร์แฟมิลี่ Hi Inter Family ครับ You are as a more lost subtitle in person to อะไรหรอไม่อยากให้ไว้ต้องไปเถียงกันเองนะเพราะว่าน้องบางคนก็อยากให้ไว้ชีวิตผมก็ต้องไปเถียงกันเองนะคะ On my way Hi Dana I miss you a lot tooพี่มิ้นสวัสดีครับ Dream Come True ตอนที่โคตรชอบเลยอ่ะหนูกำลังกลับลงเลยต้องเข้าไปไหนอ่ะไปเที่ยวหรอ Fantasy Ti amoน้องเอาวะน้องชิเดี๋ยวจะไปแล้วแหละโอ้ my god จะร้อนไปไหนก็ไม่รู้เนาะแบบขนาดเมื่อคืนน่ะจริงน้องแบบขวัญขาขวา something like that พี่อยากไปเลยพี่อยากไปโดดร่มมองจริงเก็บรอยแล้วแบบเจอเดี๋ยวเป๊อยากไปโดดลมมากๆ I will come to Thailand for on the July for the concert ครับ Be right there Fantasy OkayHave a good day, guys. I have to go right now. But okay, I'm reading the comment before I go. You're going to Pinchella. Luck. ไปโดดเลยจ้า ไม่ถึงโดดร่มหรอก Send me a kiss. It is perfecto. Have a good day. To te amo, ครับCasing coming go. Oh, oh, oh. I'll be far away. That's my life is like a galaxy. ไปดูเลยคอนเทนต์ไหมโอ้ยคือตอนนี้เอาอยู่ปะครับไปทำงานสูงๆครับไม่เมื่อกี้ไม่จะบอกว่า
ตอนเนี้ยอากาศบ้านเราอ่ะเดี๋ยวหนูถ่ายรูปให้มาฟังโอ้ยโอเคเลยถ่ายมาให้ดูด้วยนะแท็กมั้ยอยากไปอ่ะแบบล่าสุดมินก็ไปทะเลใช่ป่ะแล้วมันก็ถามมินว่าร้อนไหมมีบอกว่าร้อนก็คุยโดกับน้องสาวเราใช่ป่ะแต่ว่าI comment my sister right my crazy sister and then she go to the sea the beach จำไม่ได้ว่าที่ไหนอ่ะ and I ask her about how the weather she said freaking hot I said I know that but she post on Insta like don't feel like hot becauseYeah, pretend to everything is cool because gonna like have a bad picture for on the social, right? That is normal for the people to do that. อะไรวะพูดอะไรไม่รู้เรื่องเลยเอาเป็นว่านั่นแหละไม่ถามมีว่าร้อนไหมใช่ไหมนี่ก็บอกว่าร้อนเลยเหรอแต่รูปดูไม่ร้อนเลยนะแน่นอนฉันก็ต้องทำให้มันดูไม่ร้อนเพราะมันต้องแบบเซ็กซี่โอเคเมื่อกี้ที่บอกโดดร่มแต่ตอนนี้ขอเป็นแบบเดือนหน้าที่อากาศประเทศไทยมันดีกว่านี้ได้ไหมแบบตอนนี้แบบหนูใจเย็นนะโดดแบบไม่มีเซฟตี้ก็คือตายครับตุยลงมาก็คือตุ๊บเหมือนกับที่ในติ๊กต็อกทำโอเคคำว่าไปแล้วแบบยังไม่ไปสักทีเนาะโอเคไปแล้วก็ได้ครับ I just missing my fan club นะครับผมดูฟังไม่ออกตั้งแต่ดูไลฟ์ฮะพี่พูดภาษาไทยนะไปแล้วเหรอบ๊ายบายครับผมโอเคเราเดี๋ยวต้องไปแล้ว so have a good day นะครับทุกคน hi Musla team thank you oh and then I want to thank you for everyone that support my thank you everyone for like supporting the full support for me on the when I go to shooting somethingThank you so much นะครับขอบคุณครับ for supporting me and ขอบคุณมากๆ Thank you so much What time in Thailand right now? Right now is 11 a.m. So freaking hot ครับมากมากแบบมาก Welcome to I love you live and I reallyEverything for UOFC. What is OFC? Original. Oh my god. Oops. อะไรอ่ะ Te amo. Oh so much guy from Latino. Te amo everyone. I hope someday I go to the like Latin America, Latino andI wanna meet you all and then have bring me to travel in your country, okay? แล้วก็อย่าลืมนะครับทุกคนครับเลือกตั้งนะครับวันที่14เดือนหน้านะฮะอย่าลืมนะครับรู้กันอยู่นะฮะนั่นแหละเป็นสัญลักษณ์ที่เราชอบใช้เท่านั้นจริงๆเท่านั้นOh, it's mean, of course. Oh, lo, OFC, but what, of course, lo. Okay, learning the new, like, yo-yo, right now. Okay, of course, learning. Be right there, shining on fantasy. So, ไปแล้วนะ Bye bye. ไปแล้วขอเปิดนี่ก่อนBye-bye. Feel born, you know. Tiemo. So much Latin. Hope to see you someday, man. Okay. Bye-bye, cup. Don't forget to eat dessert and...
delicious food and keep smiling for everything นอนต่อไหมไม่ก็เล่นเกมเธอแล้วแบบเราจะยังไงอ่ะอาวีมีสกินใหม่บ่อยมากเซ็งแล้วนะจะปล้นเราไปถึงไหนเจ๊เจ๊กันcome onมหาคิดตะโอ so nothing to say no plan for today พี่ไมค์ครับน้องน้องอะไรอ่ะ she can oh มิงลาบะไฮเมียนแม่ thanks thing okay I can't read it sorry what song จีบคิลเลอร์ครับจีบจอจานสลีอีมอบบายบายงงอดีพิมพ์ไม่ได้แน่นอนไม่ให้ปาได้มาเดี๋ยวไว้มาใหม่ได้มาเดี๋ยวไว้มาใหม่ได้มาCan you see? Oh, so much to drink now. Can you say love you in different language? Aishiteru, te amo, sarangi, I love you. ขอฮักเจ้าคิดไม่ออกแล้วอ่ะคิดไม่ออกแล้วอ่ะครับมาบูฮาคิดไม่ออกแล้วอ่ะครับโอเค1 minute to go บ๊ายบายนะครับผมเจอกันนะฮะ so have a good one guysตอนเล็กๆโอเคคุณน่ารักมากในชีวิต thank you but I think to my real life is cute more than in the series นะ ใครของว่าจริงเรามันน่ารักกว่าเยอะมาถึงไหมนะบ๊ายบายครับทุกคน I love you I miss you so much that I filter อีกแล้วนะโอเค filter is good right now Bye-bye. I love you. I miss you, guys.